إن الذين آمنوا وعملوا الصالحات। আল্লাহ রব্বুল আলামিনে ফরমায়, আমার যে বন্দা ঈমান আনার সাথে সাথে নেক আমলে অভ্যস্ত অই যায়, কাম কয়টা? দুই কাম। পয়লা পড়িছে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, অউ ঈমান অই গেছে। ঈমান আনার সাথে সাথে হে নেক আমলো লাগি যায়, নেক আমলো লাগি যায়। কতদিন পর্যন্ত? واعبد ربك حتى يأتيك اليقين। আল্লাহ রব্বুল আলামিনে ফরমায়, আমার বন্দায় কবুলে ঈমানের পরে, ঈমান গ্রহণ করার পরে নেক আমলো লাগে, নেক আমলে অভ্যস্ত অয় মরণ পর্যন্ত। তো নেক আমল কতদিন করে? মউত পর্যন্ত। পয়লা ঈমান আনলো, আর দুই নম্বর নেক আমলো লাগি গেল মউত পর্যন্ত। অউ দুই কাম যুদি করিলায় কেউ, আল্লাহ তাআলার ওয়াদা, كانت لهم جنات الفردوس نزلا। আল্লাহ রব্বুল আলামিনে ফরমায়, আমার এমন বন্দারে আমি আল্লাহ তাআলা জান্নাতুল ফিরদাউসের মেহমান বানাই দিমু। এই বন্দারে আল্লাহ তাআলা জান্নাতুল ফেরদাউসের মেহমান বানাইবা। তে আমরা সব ইনশাআল্লাহ জান্নাতো যাইতাম চাই না ইনশাআল্লাহ? নারায়ে তাকবীর, নারায়ে তাকবীর। ইয়া আল্লাহ, আমরার হক জান্নাত কবুল করিলাও, জোরে কও আমিন। ইটা অইলো নেক আমলর আখেরাতর লাভ। নেক আমলর আখেরাতর লাভ অইলো জান্নাতুল ফেরদাউসের মেহমান আমরা বনমু। এখন আছি বর্তমানে আখেরাতো না দুনিয়াত? দুনিয়াত। দুনিয়া বুঝানির কুনু মানুষর অভাব আছে নি? দুনিয়ার বিষয় আশয় বুঝাইবার লাগি কুনু মানুষর অভাব আছে নি? রাস্তা বায় বেটা আটিয়া যার, অনো বেটায় খেত করছে, ধান জুইত অইছে না। হো বেটায় কর রে বা, সময় মতো সার দিছো না, সময় মতো কিতা করছো না, সার দিছো না, আর নাইলে ঘাস জুইত করি বাছছো না, হউন দেখিয়ার হউন খাইলিছে। কিতা বুঝাইয়া গেল? দুনিয়া বুঝাইয়া গেল, বুলে, অতা করলে তুমার ধান ভালা অইলো নে। যে মুরব্বির কান্দাত যাইবায়, দুনিয়ার কিছু সবক পাইবায় নি না পাইতায় না? অউ যে দোকানদারি বাজারো চলতে আছে, কুন লাইনে পানর খিলি বেচিলে লাভ অইবো বেশ, ইতা বুঝানির মানষর অভাব আছে নি? অভাব নাই। দুনিয়া প্রত্যেকে বুঝাইতে আছে, একজনে আরকজনরে প্রত্যেকে বুঝাইতে আছে। খালি আমরা জনগণে একজনে আরকজনরে বুঝাইয়া শেষ নায়, সরকারেও বুঝাইবার লাগি মানুষ তুমার রাখছে, ঠিক না বেঠিক? কৃষি অফিস আছে নায় নি? আছে নায় নি? হন থাকি বীজ আনতায়, তারার পরামর্শ মতো ফলাইতায়, বাদে পুরস্কার দিবো, ইতা আছে নি না নাই? তে কিতা বুঝায় আমরারে? দুনিয়া। দুনিয়া বুঝানির কুনু মানুষর অভাব নাই, সবে একজনে আরকজনরে দুনিয়া বুঝাইতো পারে, কিন্তু আখেরাত বুঝানির মানুষর বড় অভাব। আখেরাত বুঝানির মতো মানুষর বড় অভাব। দুনিয়া বুঝানির মানুষর কুনু অভাব নাই, প্রত্যেকে একজনে আরকজনরে ছলা পরামর্শ দিয়া দুনিয়া সম্পর্কে জ্ঞান দান করতো পারে, কিলা করলে লাভ অইবো, কিলা করলে ক্ষতি অইযিবো। আর আমরা এই দুনিয়ার লাগাল পাইয়া এমনভাবে দুনিয়ার পিছনে পড়ছি যে আমি মনে করি যত সময় পর্যন্ত দুনিয়া আছে আর আমি আছি, দুনিয়ার লাগাল পাইছি, দুনিয়ার পিছনে এমন ডুব দিছি যে আমি মনে করি দুনিয়ার জিন্দেগিটা আমার জিন্দেগিটাই বলতে অইলো দিনর মাঝে আর রাইতর মাঝে কত সময় রুজি করতাম আর কত সময় খুশিবাসি করতাম, কত সময় কিতা করতাম, রুজি করতাম। আর রুজি শেষ যখন অইগেলো, রুজির টেকা অগুন দি বাদে কিতা করতাম, খুশিবাসি করতাম, ওটাউ আমার জিন্দেগি। কেউ সকাল থাকি রুজিত বার অয়, আসর পর্যন্ত রুজি করে, কেউ 10টার থাকি রুজি বার অয়, 3টা 4টা পর্যন্ত রুজি করে, তার রুজি শেষ। এরপরে তো যেমনে মোবাইল আতো লইলো, আর রাইত 11টা 12টা পর্যন্ত খালি মোবাইল টিপাইতে আছে, ঠিক না বেঠিক? কেউ তুমার ক্যারেম বোর্ড লইয়া বইছে, কেউ লুডু লইয়া বইছে, কেউ দোকানর চেয়ারো গিয়া বইছে, কেউ আড্ডা মারতে আছে, এত তার দিন যাইতে আছে। এতে হে অখানো বুঝছে আমার জিন্দেগি অইলো কত সময় রুজি করা আর কত সময় ফুর্তি ফার্তি করা, ওটার নামও জিন্দেগি। অলা দিন যাইবো নি আমরার? না, আমরার আসল এক জিন্দেগি আছে, আমরার আসল এক জিন্দেগি আছে। আসল জিন্দেগি অইলো মরণের পরে। এই মরণের পরের আসল জিন্দেগিত যুদি তুমি সফল অইতে অয়, আল্লাহ রাব্বুল আলামিনে ফরমায়, ইমানর সাথে সাথে নেক আমলে অভ্যস্ত হও। নেক আমলে যুদি অভ্যস্ত হও, তাইলে আখিরাতের পুরস্কার অইলো কানাত লাহুম জান্নাতুল ফিরদাউসি নুজুলা। আখিরাতর পুরস্কার জান্নাতুল ফেরদাউসের মেহমান বানাই দেয়। নেক আমল, একজনে নমাজ পড়ে, একজনে রোজা রাখে, একজনে হজ করে, একজনে কোরআন তেলাওয়াত করে, একজনে জিকির করে। এই যে নেক আমলগুলা, নেক আমলর আখিরাতর পুরস্কার অইলো জান্নাত। দুনিয়ার পুরস্কার কিতা? দুনিয়াত আল্লায় তারে কুনতা দিবানি? وعد الله الذين آمنوا منكم وعملوا الصالحات ليستخلفنهم في الأرض كما استخلف الذين من قبلهم وليمكنن لهم دينهم الذي ارتضى لهم وليبدلنهم من بعد خوفهم أمنا. আল্লাহ রাব্বুল আলামিন তাবারাকা ওয়া তাআলা ফরমায়, বন্দা, তুমি যুদি নেক আমলে অভ্যস্ত হও, তাইলে আখিরাতের পুরস্কার তুমারে জান্নাত দান করমু। আর দুনিয়ার পুরস্কার হিসাবে আমি আল্লাহ রাব্বুল আলামিনে তিনটা পুরস্কার তুমারে দান করমু। দুনিয়ার পুরস্কার কয়টা? তিনটা। নেক আমলে যখন মানুষ লাগি যায়, তখন দুনিয়াত তার পুরস্কার অইলো তিনটা। পয়লা নম্বর পুরস্কার অইলো, আল্লাহ রাব্বুল আলামিন তাবারাকা ওয়া তাআলায়, ইমানদার, তুমিতাইন যুদি নেক আমলো লাগি যাও, তাইলে সারা দুনিয়ার রাজত্ব তুমাতানর হাতো আমি আল্লায় দান করমু। জোরে কউক্কা সুবহানাল্লাহ। আল্লাহর ওয়াদার মাঝে কুনু মিছার আভাস আছে নি? তে আল্লাহর ওয়াদা অইলো, ইমানদার, তুমি যুদি নেক আমলো লাগি যাও, তুমিতাইন সব, আমি আল্লায় সারা দুনিয়ার রাজত্ব ইমানদার অকলর হাতো দান করিলিমু। জোরে কউক্কা সুবহানাল্লাহ। শাসন ক্ষমতা দান করমু, রাজত্ব তুমাতানর হাতো দান করমু। পয়লা নম্বর পুরস্কার। এই পুরস্কারটা সামনে রাখিয়া আমরা যুদি বাস্তবতা বায় চাই, তাইলে বর্তমান বিশ্বে বিশ্বের শাসন ক্ষমতার মালিক, রাজত্বের মালিক মুসলমানর হাতে না অমুসলিমর হাতে? অমুসলিমর হাতে। নামে মাত্র হাতে গোনা দুই চাইর দেশো যে মুসলমান নামধারী কিছু বুয়াত আছইন, এরাও নিজে চলার মতো ক্ষমতা নাই, হেরার ইশারায় চলা লাগে, ঠিক না বেঠিক? তে তো বুঝা গেল আল্লায় যে ওয়াদা করছইন আমরা ইটা পাইলাম না, ইটা থাকি বঞ্চিত। 2 নম্বর আল্লাহর ওয়াদা, ইমানদার, তুমরা যুদি ইমান আনার সাথে সাথে নেক আমলে অভ্যস্ত অই যাও, দুনিয়ার 2 নম্বর পুরস্কার, আমি আল্লাহ তাআলায় তুমরার ইসলাম ধর্ম, তুমরার ধর্ম যেটা ইসলাম, এই ইসলাম ধর্মরে বিশ্ব মানচিত্রে গ্রহণীয় ধর্ম, সম্মানিত ধর্ম হিসাবে বানাইয়া দিমু। জোরে কউক্কা সুবহানাল্লাহ। আস্তা দুনিয়াত ইসলাম ধর্মরে আল্লাহ তাআলায় ছড়াইয়া দিবা, সবর কাছে সম্মানিত বানাইয়া দিবা, যুদি আমরা নেক আমলো লাগি যাই। ইটা দুনিয়ার পুরস্কার। এই কথাটারে যুদি সামনে রাখিয়া আমরা বাস্তবতা বায় চাই, তে বর্তমানে ইসলাম ধর্ম পাশ্চাত্য বিশ্ব, বেদিন কাফিরর কাছে ইসলাম ধর্ম গ্রহণীয়, সমাদৃত অওয়া তো দূরের কথা, বরঞ্চে স্বয়ং মুসলমানর কাছ থাকিয়া ইসলাম ধর্ম বিদায় অইয়া যার গিয়া, ঠিক না বেঠিক? স্বয়ং মুসলমানর হাত থাকিয়া, ইমানদারর হাত থাকিয়া তার ধর্ম বিদায় অইয়া যার গিয়া, তার খবরও। আপনারার জানা মতো কোরআন মজিদ কয় পারা? কয় পারা? 30 পারা। একজনে 30 পারা কোরআন শরীফ বিশ্বাস করে, ইটা আল্লাহর কালাম, শুধুমাত্র একটা সূরা বাদে, কয় অউ সূরা অগু কোরআন মজিদ নায়। এ ইমানদার না কাফির? কেনে কাফির? কোরআন অস্বীকার করার কারণে। কোরআন মজিদের যদি একটা আয়াতও কেউ ইনকার করে, একটা আয়াতরে অস্বীকার করে, তবুও ইমানদার থাকতো পারে না, এ পরিষ্কার কাফির। আমরা ইমানের দাবিদার, সমাজো আরো বহুত মানুষ ইমানের দাবিদার। কাদিয়ানি মুসলিম জমাত, নাম কিতা? কাদিয়ানি মুসলিম জমাত। ইয়া আল্লাহ, কাদিয়ানি মুসলিম জমাত, নামর মাঝে মুসলমান লাগাইল। আপনার আমার মতো টুপি গায়ে, টুপি মাথায় আছে, আপনার আমার মতো জামা মাথায় আছে, পরানো আছে, আপনার আমার মতো মসজিদো যায়, আপনার আমার মতো নমাজ পড়ে, কিন্তু কাদিয়ানি মুসলমান না। কাদিয়ানি মুসলমান কেনে না? কারণ কিতা? আল্লাহ রাব্বুল আলামিন তাবারাকা ওয়া তাআলা সূরা আহজাবর একটা আয়াতো ফরমান, "ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين وكان الله بكل شيء عليما." আল্লাহ রব্বুল আলামিন তাবারাকা ওয়া তাআলা এই আয়াতর মধ্যে আমরার নবীজির বিশেষ একটা উপাধির কথা বয়ান করছইন। নবীজির বিশেষ একটা উপাধি অইলো খাতামুন নাবিয়্যিন। শব্দটা কিতা? খাতামুন নাবিয়্যিন। ইটা কোরআনের শব্দ। এই শব্দটার ব্যাখ্যা কিতা? এই শব্দের ব্যাখ্যা সরাসরি সাইয়্যিদুল মুরসালিন জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তিরমিজি শরীফর হাদিসো নবীজিয়ে বয়ান করছইন। নবীজিয়ে বয়ান ফরমাইন, আমি জমিন থাকি বিদায় হওয়ার পরে কিছু মানুষ নবুয়তির দাবি করব। আমি জমিন থাকি বিদায় হওয়ার পরে কিছু মানুষে নবুয়তির দাবি করব। কুল্লুহুম দাজ্জালুনা কাজ্জাবুনা। নবীজিয়ে ফরমাইন, এরা সবাই দাজ্জাল, এরা সবাই মিথ্যুক। জোরে কউক্কা, ঠিক না বেঠিক? নবীজির পরে যারাও নবুয়তি দাবি করব, নবীজিয়ে ফরমাইন, কুল্লুহুম দাজ্জালুনা কাজ্জাবুনা, এরা সব দাজ্জাল, এরা সব মিথ্যুক। আনা খাতামুন নাবিয়্যিন, লা নাবিয়্যা বা'দি। নবীজিয়ে ফরমাইন, আনা খাতামুন নাবিয়্যিন, আমি মুহাম্মাদুর রাসূলুল্লাহ, শেষ নবী, লা নাবিয়্যা বা'দি, আমার পরে জমিনো আল্লাহ তাআলায় আর কুনু নবী পাঠাইতা না। তাইলে মুহাম্মাদুর রাসূলুল্লাহ খাতামুন নবিয়্যিন শব্দর ব্যাখ্যা আমরা নবীজির জবান থাকি পাইলাম। নবীজি শেষ নবী, নবীজি কিতা? শেষ নবী। আর এই উপাধিটা আল্লায় বয়ান করছইন কুরআনো সূরা আহজাবর একটা আয়াতো। তাইলে কাদিয়ানিরা অমুসলিম কারণ কিতা? নবী না মানার কারণে অমুসলিম, নবী না মানার কারণে কাফির, না কুরআন না মানার কারণে? কুরআন না মানার কারণে। মুহাম্মাদুর রাসূলরেও তারা নবী মানে, মুহাম্মাদুর রাসূলরেও তারা কি মানে? নবী মানে। কিন্তু কুরআনে যে কইছে শেষ নবী, অউ শেষ নবী অখান মানে না, শেষ নবী অখান মানে না। তে শেষ নবী যেখান, ইখান বয়ান অইছে কুরআনো। তাইলে কাদিয়ানি কাফির অইছে কুরআন অস্বীকার করার কারণে, ঠিক না বেঠিক? এখন যদি কুনু কাদিয়ানি আপনার লাগাল পায়, তাইলে তারে চিনতে আর আপনার কুনু অসুবিধা আছে নি? চিনলিছি না নি আমরা? কাদিয়ানি কুনু মুসলিম জমাত নায়, এরা কাফির, এরা কাফির, কুরআন না মানার কারণে। তাইলে আজকে আমরা ইমানের দাবিদার, কিন্তু স্বয়ং ইমান ইমানদারের হাত থাকি বিদায় অইয়া যাইতে গিয়াছে, আমরার খবর নাই। আল্লাহ রব্বুল আলামিন তাবারাকা ওয়া তাআলা আমরারে বানাইছইন মেশিন যে ফ্যাক্টরিত বানানি অয়, এই মেশিনর কুন পার্টস কুন জাগাত আছে, যে ফ্যাক্টরি বানাইছে, তারাউ কইতো পারবো। আপনে বারা থাকি কইতা পারবা। ইগুরে কিলা চালাইলে, কিলা যত্ন করলে বেশি দিন কুলাইবো, ইটাও কইতো। ঠিক তেমনি ভাবে আল্লাহ রাব্বুল আলামিন তাবারাকা ওয়া তাআলা বনি আদম বানাইছইন, আর বনি আদম বানানির পরে, আদম আলাইহিস সালাতু ওয়াস সালাম বানানির পরে বনি আদম জমিনো চলতো ফিরতো কিলা, এই চলার যে বিধান, নিয়ম আর কানুন যেটা, ইটা আল্লাহ তাআলায় বানানির লাগি আর কেউররে হেডমাস্টার বানাইছইন নায়, আল্লাহ তাআলায় নিজে নিয়ম আর কানুন বানাইয়া দিলাইছইন। জোরে কউক্কা সুবহানাল্লাহ। আমরাও কুনু সময় সমিতি, সংগঠন অতা বানাই না নি? বানাই। বানাইলে একটা তুমার নিয়ম কানুন বানাই, কিলা চলতাম কিলা না। তেউ যে বইয়া কয়েকজনে বানাইলা, কানুন বানাইলা, বিধান বানাইলা, এই যে বিধান বানাইলা কয়েকজনে বইয়া, ইটা আল্লায় বানাইছইন না মানষে বানাইছে? মানষে বানাইছে। ইটা মানুষের বানাইল। আমরার যে সংসদর মাঝে, আমরার সংসদর মাঝে যে সংবিধান আছে, এই সংবিধানটা আল্লার বানাইল না মানষর বানাইল? মানষর বানাইল। মূলত আল্লাহ রাব্বুল আলামিনে বিধান বানানির এখতিয়ার আর অধিকার কুনু মানুষের হাতো দিছইন না, ইটা আল্লায় নিজর হাতো রাখছে। জোরে কউক্কা সুবহানাল্লাহ। কারণটা কিতা? দুইটা কারণ। নিয়ম আর কানুন বিধান বানাইতে অইলে দুই জিনিস লাগে। একটা অইলো যেইন বানাইতা সামনর জ্ঞান, কারণ অউ নিয়মে আপনারা চলতা, সামনেদি আমরা চলতাম। তে সামনেদি কুন জাত সমস্যা আইবো না আইবো, ইটা যুদি আমার জানা থাকে না, তাইলে আমি বানাইমু কিলা? তে সামনেদি কিতা ঘটবো আর না ঘটবো, ইটা কুনু মানুষর জানা আছে নি? জানা আছে কার? আল্লাহ। 2 নম্বর, যেইন নিয়ম বানাইতা, তাইন নিঃস্বার্থ অইতে অইবো। তানর মাঝে যুদি স্বার্থ থাকে, তাইন তানর লাভ বুঝইন, তে যে সময় আইন বানানিত লাগবা, তখন এমন আইন বানানিত লাগবা যে আইনে আপনারারে হকলরে ধরে, আমি বাঁচতাম পারি। আমি যুদি আইন বানানিত লাগি, তে চিন্তা করমু, অলা আইন বানাই যেগুইন্তে হকল আটকা পড়ইন, আমি বাঁচতাম পারি, আমারে যেন না ধরে। কারণ আমার মাঝে স্বার্থ আছে, আপনার মাঝে স্বার্থ আছে। এর কারণে আল্লাহ রাব্বুল আলামিনে বিধান রচনা করার এখতিয়ার কুনু মানুষের হাতে দেয় নাই। বিধান বানানির এখতিয়ার শুধুমাত্র আল্লাহ তাআলায় আল্লাহর হাতো রাখছে, কারণ আল্লাহ আলিমুল গাইব, আল্লায় সব জানে, আল্লাহ নিঃস্বার্থভাবে বিধান রচনা করনেওয়ালা। আর মানুষর হাতো দিলে সমস্যাটা কিতা? বুলে, মানুষর হাতো সমস্যা অইলো, মানুষর হাতো দিলে, মানুষে যখন কুনু আইন বানায়, তখন সামনে চলবার জন্য পিছনর উপরে অনুমান করে। গত 5 বছর কুন কুন সমস্যা বেশি দেখা গেছে, অউ সমস্যাগুইন কিলা ট্যাকল দেওয়া যায়, হতার উপরে অনুমান করিয়া সামনে কিলা বালা দিনে আমরা চলতাম পারি, অউ আইন কানুন মানষে কিতা করে? বানায়। যেহেতু মানুষের সামনের জ্ঞান নাই, মানুষে গাইবের খবর কইতো পারে না, মানুষ নিঃস্বার্থ নায়, মানুষ অইলো স্বার্থান্বেষী। এর কারণে মানুষের বানাইল আইন দেখা যায়, আজকে আইন বানাইছে, কালকে এই আইন অচল অইতে বাধ্য। আজকে আইন বানাইবার সময় নিজর স্বার্থ রক্ষা করি আইন বানাইছে, কিন্তু কালকে দেখা যায় অউ আইনে হে জেলো বন্দী অইগেছে, অউ আইনে হে কিতা জেলো বন্দী অইগেছে। ক্ষমতাত থাকতে সময় যে আইন তুমি বানাইছো, এখন অউ আইনেউ তুমি জেলো, ঠিক না বেঠিক? ঠিক। কেনে? মানুষের হাতে বানাইল আইন, ইটা একদিন অচল অইতে বাধ্য, কিন্তু আল্লাহর বানাইল আইন যেটা, ইটা কুনুদিন অচল নায়, সর্বযুগে সব যুগে ইটা সচল। জোরে কউক্কা সুবহানাল্লাহ। আল্লায় বাবা আদম আলাইহিস সালাতু ওয়াস সালাম বানানির পরে আম্মাজানরে বানাইছে। মানুষ যখন বয়সর বারে গিয়া জোয়ানকির বয়সো পৌঁছি দিবো, তখন তার মাঝে একটা আকর্ষণ আল্লায় রাখছে, শরীরে উসলা মারবো। ইখান আল্লাহর জানা আছে নি না নাই? ইটা আল্লাহর জানা আছে নি না নাই? আছে। অউ আল্লায় ইটা কন্ট্রোল করবার লাগিয়া বিধান দিয়া দিছইন, বুলে ইটার থাকি বাঁচতে অইলে পর্দার বিধান অবশ্যই পালনীয়। জোরে কউক্কা সুবহানাল্লাহ। এই সূরা আহজাব। يا نساء النبي لستن كأحد من النساء إن اتقيتن فلا تخضعن بالقول فيطمع الذي في قلبه مرض وقلن قولا معروفا। আল্লাহ রব্বুল আলামিন তাবারাকা ওয়া তাআলা এই আয়াতো নবীর বিবি অকলরে ডাক দিছইন, আজওয়াজে মুতাহহারাত, আমরার আম্মাজান অকলরে। কারণ জমিনর মাঝে সবচাইতে সম্মানিতা অইলা আজওয়াজে মুতাহহারাত, আমরার আম্মাজান নবীর বিবি অকল, ঠিক না বেঠিক?